콜라 멘토스 2차 실험을 한번 더 해보겠습니다. 안녕하세요, 짱빙이에요. 저는 오늘 민준이와 같이 한번 실험을 같이 해볼 거예요. 그럼 아까는 그냥 콜라를 입에 넣었지만 이번에는 멘토스 2개를 입에 넣고 콜라를 흔들어서 한번 입에 넣어 마셔보도록 하겠습니다. 얼마나 큰 일이 일어날지 궁금하네요. 한번 실험을 시작해보도록 하겠습니다. 이번요. 왼손 비비고 오른손 비비면 팔도 콜라. 야, 거봐, 내가 말했잖아. 내가 그 전에 터진다고 말했잖아. 봐봐, 내 예상 딱 적중했지. 넣기도 전에 터진다고. 근데 왜 느낌이 안 온다? 이번에도 실패. 설마 그가 온 건가? 여기에 넣었어. 이거 2개 다 빠졌어. 아, 멘토스 여기에 넣었어. 잠시만 나와주세요. 완벽한 실험 같아. 그러다가 진짜 터지겠다. 고돌이 안녕. 지하는 게 되게 주세요. 소리가 안 난다는 건 안 된다는 거예요. 이제 콜라도 죽을 때가 됐네요. 샤이크 두고 줘요. 뚜껑이 찐득찐득해. 카리스마 있게 움직여. 왼손을 비비고 오른손을 비비고 그리고 이거 콜라. 이번에도 계속 올라오다가 말아. 그럴 것 같습니다. 네 여러분, 그럼 다음 영상에서 뵙도록 하죠. 바이바이.